Srangsalni diporo GB Sakam nokni Gynae Department ni Operation Center ni simi kwbangma hoku phaiwi tongmani nugwi aroni guard chiriknani chengkha. Logi logi no o patimungno ward master no sahorjakha. Aboni yagulo hor bwtharnai brendia rok koktwma rijakha patimungno twiwi. Dakti kheno GB Sakam nogo thangwi hor bwtharnani chaitokha borok. Phiyaba luku belai kheno kwbangma wngmani bagwi kisa bejuao kwlainani nangkha hor bwtharnai rokbo. Ulo kasni dogarno swbaiwi room o habwi 30 minutes ni yagulo hor bwtharwi mankha borok. Koktwmao sai mankha, OT ni machine no chwng pherakni bagwi belai kheno machine tungwi thangma bagwino hor nangkhana hwnwi, o machine ni simino room o hor nangna chengkhana hwnwi koktwmao sawi mankha. আমরা এতক্ষণ ধরে এলাম, এতদিন প্রচণ্ড ধোঁয়া, ঢুকতে পারতেছি না। তাছাড়া কোন দিকে কি আছে, কিছু, কোনো কিছু রাস্তা হয়ে যাচ্ছে না, সব দিকে ধোঁয়া। এবার গ্লাস ভেঙে ঢুকে জল টল দিলাম। এটা মেইন এসিটার থেকে, ভিতরে একটা এসি আছিল, এসিটার থেকে পুরোটা রুম পুরো মানে হিট, প্রচণ্ড হিট, ঢোকা যাইতেছে না। জল দিয়ে অনেকক্ষণ পরে, পরে ভিতর দিকে গ্লাস ভাঙা হয়েছে। তারপরে আধা ঘন্টা পরে এরপর আমরা ভিতর দিকে দেখলাম এই জিনিসটা। কয়টা এসি পুরা গেছে? এখানে একটা এসি মেইন, আর একটা হিটে পুরা মানে। পেশেন্ট কি আসলে এর মধ্যে? পেশেন্ট ছিল না। আমরা এখানে মানে যারা ওয়ার্ড মাস্টার আছে তারা বলতে পারবো। কেউ ইনজুর্ড হয়েছে কি? ইনজুর্ড বলতে এখনো তো কোনো কিছু কোনো পাইছি না আমরা। ওর মানে কয়টা নাগাদ ঘটনাটা হয়েছিল? এটা দেখেন, আমরা খাতাটা দেখতে হবে, কারণ আমরা তো কল পাওয়ার সঙ্গে সঙ্গে বলছি। এখন তো দেখার মতো। কতক্ষণ সময় লাগলো আপনাদের এই? আবার আধা ঘন্টা। এখন পরিস্থিতি কিরকম? প্রচণ্ড কষ্ট, মানে প্রচণ্ড হিট, কাজই করা যাচ্ছে না। মাস্ক দিয়ে কাজ করছে। আর সব দিকে বন্ধ তো, গ্লাসটা সব দিয়ে মানে অ্যাডজাস্ট করে ভাঙা যাচ্ছে না, জানা। আনুমানিক কতটা ক্ষয়ক্ষতি হয়েছে? এটা এখন রিপোর্ট তো পাওয়া গেছে না। আমরা স্যাররা আছে, তারা দেখবো, দেখতে হবে তারা। যেহেতু তো ওটি, ওটা তো ফায়ার সেফটি কোনো কিছু ব্যবস্থা আছে? এমনি এক্সটিংগুইশার ছিল, এক্সটিংগুইশার তিনটা ইউজ করা হয়েছে, এর মধ্যে একটা মিসিং হয়েছে। Patimungni koktwma manmani logi logino aro bo thangwi sogwikha medical officer Shankar Chakraborty. Bo sawi khwnarikha, gynecology department ni OT room o hor nangmani jorao aro khoroksabo patient kwrwi hwnwi. Hor nangma bagwi operation room ni belai kheno khoti wngkha hwnwi sawi khwnarikha bo. Bo sakha, tabukni simi gynecologist department ni joto OT ni samungrok surgery department o khlaijaknai hwnwi tei dakti dakti no gyno department ni OT room no bo dakti kheno swnamjaknai hwnwi sakha bo. আমি যেটা এখন এখানে এসে শুনলাম যে আমাদের যে এসি ওটির, গাইনি ওটির যে এসি সিস্টেম থেকেই আগুনটা লেগেছে। সঙ্গে সঙ্গে আমাদের ward master fire সার্ভিসে ফোন করেছেন, তারাও খুব দ্রুত গতিতে এসেছেন, এসে আগুনটাকে আয়ত্তে নিয়ে এসেছেন। আপনারা দেখতে পাচ্ছেন এখন আগুন একদম কন্ট্রোল, আরও কোনো কিছু নেই, কিন্তু ওটির অনেক ক্ষতি হয়েছে। তো গাইনি ওটি এটা একটা ইমার্জেন্সি ইস্যু, সবসময় ওটি চলতে থাকে। তো আমরা by this time আমি মুখে মুখে কথা বলে ওটিটাকেও শিফট করে নিয়েছি আমাদের সার্জারি ডিপার্টমেন্টের যে ওটি, সেখানে গাইনি ওটি আপাতত শিফট করে নেওয়া হয়েছে। বাকি এখানকার যে কাজকর্মগুলি আমরা electric, mechanical, civil, মানে পিডাব্লিউডি সমস্ত উইংয়ের সঙ্গে কথা বলে যত তাড়াতাড়ি সম্ভব এটাকে আবার রিনোভেশন করে আবার ওটি চালু করার ব্যবস্থা করব। Patimungno twiwi GB Sakham nogo or patimani nukjakha srang salo. Bureau Report, Kok Khorang.